గాయ్స్ వెల్కమ్ బ్యాక్ టు మిస్టర్ బర్డ్స్ బ్రీడింగ్ ఛానల్. ఈరోజు వచ్చేసి మనము మన సెటప్లో ఎన్ని ఎగ్స్ ఉన్నాయో ఏమున్నాయో చూద్దాము. ఓకేనా, లెట్స్ స్టార్ట్ ద వీడియో. ఫస్ట్ సెకండ్ పార్ట్లో అయితే మంచిగా బేబీకి అయితే మంచిగా ఫీడ్ ఇస్తుంది. ఓకేనా, ఫస్ట్ పార్ట్కి వెళ్ళిపోదాం. ఈ బాక్స్లో కూడా బేబీకి అయితే మంచిగా ఫీడ్ ఇస్తుంది. బేబీ అయితే కింద ఉంది, అంటే హెన్స్ ఇట్లా హ్యాచింగ్ చేస్తే ఇది కూడా అట్లానే హ్యాచింగ్ చేస్తుంది. ఓకేనా, వేరే బాక్స్కి వెళ్తే చూడొచ్చు. ఇది కూడా చూడొచ్చు. మన సెటప్లో అయితే మొత్తం త్రీ బేబీస్ అయితే ఉన్నాయి. ఓకేనా, మన సెటప్లో అయితే మొత్తం 3 బేబీస్ అయితే ఉన్నాయి. మొత్తం 3 బేబీస్కి మంచిగా ఫీడ్ చేస్తుంది. రోజైతే నేను బేబీస్ అయితే చూపించాను, ఎందుకంటే అది సౌండ్ చేసి భయపడుతున్నాయని. 1 వీక్ ఒక్కసారి మళ్ళీ ఆ బేబీ కొంచెం ఐస్ తెరిచినాక అప్పుడు చూపిస్తా, అప్పుడు బేబీ చూపిస్తా. ఓకేనా, ఇది కూడా బేబీని అయితే మంచిగా ఫీడ్ చేస్తుంది. నేను ఫస్ట్ ఇది సెకండ్ పార్ట్ అని చూపించున్నాను కదా, దాని మదర్ ఇది బాగానే ఫీడ్ చేస్తుంది బేబీకి అయితే. ఓకేనా, ఓకే, వీడియో అయితే ఇక్కడికి ఏం చేసేద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ లైక్ అండ్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. నెక్స్ట్ వీడియోలో కలుద్దాం. అప్ టు బాయ్.